热情就算熄灭了，分手这一晚也重现。มุ่งชีวิตนี้ทลอบสลังคลังชื่อจับคลังตีสลังคลังหนึ่งชื่อจับเจียไว้อัตนายระบังมันแอบมันแอบมันโดยคะแนนตีมีนักคลาสยุลธาลังเกรติบหายถักบดแต่มีนักคลังยุลธากรอนถมือสไลก็กบดได้การยุลดังบังหายตัวตัวเจ้าหนึ่งการจองจำจำปูสนาระบังมันแอบมันแอบสดแต่ขอกนี้กรุบปีนบาสันเรื่องสนาแต่มวยอ๋อแต่ผู้หญิงตั้งประมุ่ยเนี่ยยิ่งไปจรุงเซ็งเซ็งคณีมันแน่มันแน่นางมินเวอร์ซันเขาเขาคณีปีพบสนาฮะมันบางใจมนุษย์ละอ้อหรืออักระขนองเรื่องสนาฮะมันแน่มันแน่สัตย์แต่อาจเฝ้าเกชิจังให้เกาะอาจีเนอร์องครูดได้จัดเมตตาเพียบปุบลเพียบอาตมาในยุ่งพีบสระสายพีบอักระพีบเวตนีพีบซับบระจารัดดอสมอสมันรบบมนุคือจับประดามปีวิเนตินิเตยเรียกเรียกทั้งไงกำนัดเรียกเรียกทั้งไงกำนัดเรียกเรียกทั้งไงกำนัดเนี่ยนะป้าเรียกเรียกทั้งไงกำนัดโอ้โหบอกบอกอายุอาจจะสามเอาแล้วบัจจันมันขยำมันนางไอ้พลิกเพลียงสมใบคบกำนัดปะได้ก็มันจำไตขยำมันเกาะกลางให้ไตเรียบจำซึนมันไตเตะประจำจับไตนาไตนาไตพนมตาเองโอ้ไตพนมตาอีมามามาปองปัทนาเต้มาปองปัทนาจมูกปานเต้ถ้าตกมาทางไกลไปเรียรีทางไกลกำนัดป้าเรียรีทางไกลกำนัดเราไปได้เรียรีทางไกลกำนัดออกคนไม่ก็เหมือนตอนเก่งเตี้ยฮะสายสำระมาเอาขี้มกับดอป้าดอมดอปปีเมื่อไหร่ตื่นเรื่องมาเตะทำไมเธอรีบจอมไอ้วันฉันใบประบาดจังตีทว่าน้ำเข้ากับนัดได้ปอดได้ก็เชื่อตำลอกกระซ้ายเจรหดแมวไม่ยังทำไมในเต็บชโลนังบางจังลวงบางนังไหนไงกระชับชโลขณีตีดขยำฉบับเจเจอสลัดดันละอ๋อผมพัดมาจังไรให้สำนักดับป้าปลอมไอ้มาติงเตะมวยนี้สรุปเตะเตะทำไมกลายทำไมจับประดามจิตทำไมหล่อตีปู่ยิงเตะเตะสบายจัดเย้มาพลอมเตียนพลอมเตียนชับพลอมเตียนไตจำมือทำมาได้โกนปูกี้กับปุ้งเถอะไอ้ยี่ยี่กับปุ้งเถอะไอ้นังฉันนำนี่คือนมปอใบตองปาล์มตีปาล์มนะพลอมเตะเหมือนหายปาล์มโดยโกนจังรักกันหายมาปีมาจีเนทเฟ่มาพลอได้เตะไทม์มาสายตาใบตองไทม์เต้บ้านยี่ยี่มือกล้องมาสายตาใบตองไทม์บันติดติดบ้านให้บ้านให้Thank you.
អ្នកបំរើយកចានស្លាបព្រាថែមមានការស្រាវជ្រាវមួយបានបង្ហាញថាទូរលេខនៃការលែងលះគ្នាមានរហូតដល់ 73% ដូច្នេះហើយអាចថារៀបការគឺជាផ្នូរមួយពួកមេធាវីតែងថាការលែងលះអាចធ្វើឲ្យមនុស្សល្អម្នាក់បង្ហាញពីភាពអាក្រក់គេចេញមកបានដូច្នេះមិនមែនឲ្យតែសង្ហាគឺល្អទេពួកមេធាវីតែងថាការលែងលះអាចធ្វើឲ្យមនុស្សល្អម្នាក់បង្ហាញពីភាពអាក្រក់គេចេញមកបានណែសំទោសចឹងហើយទើបស្លាប់ក៏ខ្ញុំមិនរៀបការដែរការស្រាវជ្រាវគឺខុសគ្រប់គ្នាមើលម្នាក់នេះចុះចង់ឆ្ងាញ់ជិលធ្វើស្អីក៏មិនចេះមិនអាចថាចឹងទេតាមការបកស្រាយរបស់មកខាងទៀតពួកលោកកាលពីកន្លះឆ្នាំដំបូងទោះនៅជាមួយគ្នាក៏បាច់បន្ទុកដែរគ្មានភាពជាប្តីប្រពន្ធគ្រាន់តែនៅជាមួយគ្នាទោះបីជាហូបអីគោលការណ៍នេះបានបែកបាក់មិនអាចសង្គ្រោះបានដូច្នេះទើបលោករើចេញរហូតដល់ពេលនេះខ្ញុំទទួលស្គាល់ថាពួកយើងមានបញ្ហាតែខ្ញុំបានប្រឹងប៉ះប៉ូវរហូតមកខ្ញុំរើចេញព្រោះប្រពន្ធខ្ញុំថាចង់ស្ងប់អារម្មណ៍បានន័យថាលោកមិនឯកភាពថាពួកលោកបែកគ្នាមួយឆ្នាំទេខ្ញុំមិនឯកភាពទេខ្ញុំបានតាក់ទងទៅប្រពន្ធខ្ញុំរហូតគ្រាន់តែគេបដូរលេខទូរស័ព្ទផ្ដាច់ការតាក់ទងទោះជាខ្ញុំទៅរកគេនៅផ្ទះក៏គេឲ្យសន្តិសុខប្តឹងប៉ូលីសដែរស្រាប់តែមានថ្ងៃមួយខ្ញុំក៏ទទួលបានលិខិតលែងលះថ្ងៃនោះខ្ញុំទៅផ្សះផ្សាមិនមែនតែយល់ព្រមលែងលះទេខ្ញុំគ្រាន់តែចង់រកឱកាសនិយាយជាមួយគ្នាតែគេនៅតែបដិសេធមិនជួបខ្ញុំឲ្យតែមេធាវីមកនិយាយជាមួយខ្ញុំបានន័យថាលោកនៅតែមិនព្រមលែងលះមែនទេបងចង់សួរអូនដោយផ្ទាល់មាត់ថ្ងៃដែលពួកយើងរៀបការស្បុតថានៅជាមួយគ្នាដល់ចាស់ថ្ងៃដែលកូនស្រីកើតថាមិនថាថ្ងៃក្រោយមានរឿងអីកើតឡើងទេក៏នឹងផ្ដល់គ្រួសារពេញលេញមួយឲ្យកូនស្រីពេលនេះគ្រប់យ៉ាងវាលែងមានន័យសម្រាប់អូនហើយហ៎ឈប់ឲ្យគេប្រាប់បន្តទៅនិយាយប្រាប់បងមកនិយាយនៅមុខចៅក្រមឲ្យបានច្បាស់លាស់មកខ្ញុំមិនចាំបន្តភាពស្មុគស្មាញទៀតទេសរុបតែខ្ញុំក៏ត្រូវតែលែងលះទោះបីបងមិនព្រមចាំដល់ពេលបែកគ្នា2ឆ្នាំលិខិតលែងលះនៅតែមានប្រសិទ្ធភាពដដែលទីបំផុតសារភាពហើយតាំងពីថ្ងៃដែលអូនឲ្យបងរើចេញនោះអូនមានចិត្តលែងលះទៅហើយបើបងព្រមលែងលះគឺពួកយើងបែកគ្នាដោយស្រស់ស្រួលអាចនិយាយពីរឿងបាញ់ចែកទ្រព្យនិងសិទ្ធិចិញ្ចឹមកូនស្រីតែម្ដងបងប្រាប់អូនបងមិនអាចបោះបង់សិទ្ធិចិញ្ចឹមកូនទេអ្នកស្រីចាក្រមលិខិតដែលខ្ញុំឲ្យបានសរសេរច្បាស់ហើយថាខ្ញុំជាអ្នកមើលកូនស្រីក្នុងរយៈពេលនេះកន្លះឆ្នាំមកនេះក៏ខ្ញុំជាអ្នកមើលថែគេដែរច្រើនឆ្នាំមកនេះភាគច្រើនសុទ្ធតែបងជាអ្នកមើលថែគេគឺអូនលេងល្បិចគឺអូនរស់មេធាវីឲ្យធ្វើអញ្ចឹងមិនឲ្យបងជួបគេខ្ញុំមិនបានមិនឲ្យជួបគេទេគឺគេមិនចង់ជួបបងបងជួបគេរាល់លើកអូនចាត់អ្នកយាមរហូតបើមិនមែនមកអូនគឺអ្នកបំរើគេដូចចំណាប់ខ្មាំងចង់ជជែកគ្នាលេងក៏មិនបានបងនិយាយយ៉ាងម៉េចក៏បានសរុបតែពេលនេះគេពិតជាមិនចង់ជួបបងមែនសូមពួកនាងស្ងប់អារម្មណ៍សិនចាក្រមខ្ញុំសូមស្នើសិទ្ធិទៅលេងកូនលោកមិនបានផ្ដល់ឯកសារស្នើសុំពេលនេះខ្ញុំមិនអាចអនុញ្ញាតជាផ្លូវការបានឡើយចាំបានរបាយការណ៍ពីបុគ្គលិកសង្គមរួចចាំសម្រាញ់ខ្ញុំយល់ថាកូនស្រីក៏ត្រូវការក្តីស្រឡាញ់ពីឪពុកដែរឪពុកកូនគួរតែឧស្សាហ៍ជួបគ្នាតែចង់ចោតលោកគួរតែសុំយោបល់ពីខាងមេធាវី
ให้ยลอ้อยังเมธีวีอาการเปียพอดไปยอดครูนไอ้โปรดจึงไรนุ๊กทลายจินจำมาเซนก็มันพร้อมเอาขยมติงกุปงใส่ปลาอ่อรอบมือจงกลายก็ระลุงอาจับจึงขยมได้กลัวภาษาอักกรขยมปันเบาหยุดแต่ขยมเต้ส่งใบลูกไอ้ก็เตลเก็บดังเลือกเนี่ยเตลสีชาลอยส่งใบเลยโชดีวันขยมบานชาลก็อัดเมียนซีได้ชมฝึกการคนอปักได้ฉับบัดบอดอ่อเต้มาเมินนุขยมสันสัมอยู่นะเตียงเกียนลุยสำหรับกระดามชูขยมโชดีวันแต่ไฮไม่ถึงเมียนแต่ไฮแต่ฝึกการทีโอ้จังเติบโดยจะทรอบสกอลลูกครูผ่านการวิทยาสอดสักชมตามด้านรอดเพียชมเรียนอักระกรอมตามลูกชาวนาเล่นละเวทเนียนนาตาเฮยเนื้อเทือกปกุลไอกระซาต่างอ่อนนิติดเด็บดาเปย์เฮยพวกชมยกลุยเกช่วยต่อว่ากันได้ไอเกแต่เติบประกอบฐานลุยเติบปราประหลือเนี่ยได้เติบกาชมจังยุลปิกาเงียนลุงติดนะขยมจิกรุกลางมองจบเกษตรนัยยะบังเรียนอาสาสานึงพิสานในสกอตวิชไลน์เขาคณีมีนเซอร์เมาปีพนักเซิงเซิงจิจรันเพื่อจิกรุกลางมองจบเกษตรนัยยะให้รันมาทบด้วยที่มันเซิงหนึ่งนอติดังไอแมนไฮจำนวนชมรอแวะมันเซิงหนึ่งนอตีปีชนำนี้บังเกิดเตยมาขายประหารจิบุญเมินกรุกลางมองมีนจิโนแต่ปนนั่งฉบับจิรุจรันกลายน่าหายหมดเตยเอาแต่มีนมองเชียร์ยิ้มเตยวิสมาการขมีนจิโนจังมีนแต่ปรังจังบานในทานลูกมีนจำนวนหนึ่งโนในโจมการสนาสมบัติจุกจีในยุคกระทานหนึ่งอ้อยลูกบางคลายมวยจำนวนสันรู้หนึ่งช่วยบางคลายเมธวิได้ในเซซซอลอ้อยลูกบรรทบม้อลูกเติร์กใบใจกาซองตามปีลนะประหารประมาณเติร์กตามสถานอภิเษกระบอกลูกประหารปีดับเมินเติร์กรอบสับเมินเฮยจังคิมขึ้นมือสันรุมคานเฮยเปลพารูปขนมอาจีกลายกรุบเนื้อสับแต่โจจัดเสกขับสนนะนึกเนื้อสลับจีเคลียดได้อจ้ามนุษย์ตรัยรู้เติบก็ได้สลังเมียนตีปึงเปะกรุบเนื้อยุลปีอัฐเนยนิติปีสมบอกกล้าขึ้นเย็บไปหาพ่อจักขมรลมุยกึ๊บได้ปกปนไกลครอเวตเนียกรุบเรื่องใต้ก็ตรัยจับอารมณ์พิสถานอภิมในขนมจำนวนนุได้อาชีพจังจะตระทึกระบายกาเฮยจังยังหนึ่งชมทั้งไงหนาได้แกรงกรองปูไอ้หนึ่งมีนปีเนตีแต่ไม่เหมือนเคยเกี่ยวมันดังเตะพวกชมมันมันสิ่งใหญ่บทที่มีนาคิดเรื่องมันมาเรียนชมหนึ่งดอกไซชมจังไอ้ปูไอ้หนาปูเกตังยัยขึ้นเนื้อหาระทันไม่ก็มันเตะการยาไรหรือครูสักชั่นนำตีมวยหนึ่งครูอนาถาไม่หนึ่งมีนการยาไรเตะมาปีไอ้มันพร้อมทึ่บ่ายทึ่มันไอ้ดอกเป็นชมที่ลูกครูช่างจินการเรียนอนุชิไลชมทลอบเรียนที่มวยลุงชมทลอบมือการไลในการมาทีระบอกลูกเตี้ยไม่ก็มาตินี้การประกวดเรื่องนี้ชมชื่อคณะกรรมการมาตินี้ประชุมบ้ามาดอตินี้ให้ชมาชิมมือบองปอนลูกครูพันผู้อังชิมมือชมคายจำนวนคณะอนุบันทึกคือผู้ไกลนะมาจางเตี้ยผู้อังกำกึศทำมือปีตุเตยครั้นตรีนายชอบนะบ่าวชกเอ้มันบานที่กรมไทยจิตเสกจากชมดังที่กรมเถื่อครูบะมุกแมนเต้จังมันรำคาญลูกครูชุบคณิตที่บาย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 ศาสตราจารย์เติมมีนสิทธิ์ทุกคณะกรรมการประกวดในแคปบอนไออาร์ทุกบ้านบริจาคลอยเอากี่ประมาณเต้กับฟอลปีเชิงลอยเชิงชันในเชียงไก่ซันนัดมัดแพะเลี้ยงบ้านหกใบก็ไอ้ไม่ได้นะขันจูบคณียูตูจูบก็เลยสกอร์คณีได้ไอ้มันสกอร์ปุ๊กเกย์คือมันไอ้ที่ไอ้แต่ปุ๊กเกย์ดังไทยจะครูพันเตอร์บ้านให้กับกึศชันไอ้ฉับเต้ไม่ก่อนเชิงพิทเธอร์ช่วยจำนวนการในจูบในสกมาลับเพียบสังกุมเขาชนะวินชุกธนีกี้เร็กเจดายสนามบองชังมิทวีทอมโกดินแนจจตสัตทอมมินปุณสเรย์โรคิจรันนะฮ่าๆลูกครูผ่านคานจุบคณีอยู่เฮ้ยเนื้อแต่บังเรียนเนื้อสกอลละมนุษย์ไตรเชฟวินิชุกไอ้กระไดสมัยทวีจิการเงียทีปีเตอร์คือบ้านเฮ้ยดังถ้าไอ้จีเนะมินลุยลุยโจรอบลินไม่ยังดังไปตุกหรือบะเกตเตอร์เป
ปนี่สกอลปีบ้าปลุกนะสนาสมัยก็ปีบ้าได้เน่มันจะมากลายพึกช่ำฟูจิเนสเซอัตบอตอายลูกลีเตอร์การบิดด้วยแต่คเนียท้ายดำไลกปูเชียงนะขนมอินเทอร์เน็ตท่าประคายดับเหมือนล้างอาจจะตัวหยกบ้านมันการเตียนปลองเออูเตอร์อกุนได้บารอมแต่ช่างมือเรียนบ้านสบายจังมันจองประตูกลางเงียดตีผู้อ่านคำใช้แต่ในใจไปเรื่องลอยไอ้ทิพย์มินทิพย์ก็ซอลเกิดไปพิบไทรทโนจริงไทรทโนไทรทโนเอล้อนตาเนี่ยสไลน์ศิลปะกะสไลมันดัดเนี่ยเคลียร์ล้อเคลียร์ล้อแมนเฮ้ยไปนี่คือไม่สไลจะจานคือโจจัดนะมินทิพย์ก็ซอลเล่นแน่จะเรื่องตัวท้ายยื่นกับมินทิพย์ก็ซอลได้ไม่สไลสไลเป็นจัดเตี้ยแต่เล่นแน่นะเธอมันจังเตอร์ไกลหรือมันเตอร์มันจังเตอร์ไกลชมเตอร์แมนเฮ้ยเตอร์ไกลชมวิ่งเน่เน่มันจะมาจังที่นะยังมันสรุปลุ้นจังตะเวงพวกไอ้มันต่อโจ้พูดจึงหอบไอ้มันไอ้ใจขี้จังที่ฮัทไอ้คนนั้นแต่เตียนยึงเมาเล่นเล่าจะเรื่องตัวคลุ้นยึงไอ้แตงจังแตงทุกคลุ้นไอ้ขปุ่งขปุ่งหายโจ้ท้าพูดจึงซอยรุ่ยยังมันโจ้จะสกุมแบบนี้แต่มันโยท้าคลุ้นไอ้ขปุ่งขปุ่งพลอยเขาขี้เนื้อดาบเซิงขี้เนื้อพลอยเด็ดปูเกดได้ยังมันจับอารมณ์ที่ไอ้พลอยยังดาบปูเกดก็มันไอ้จมออดได้ต้องไอ้ปูเกดลิงสายเธอไอ้เธอประคันซะให้มุกสดังจังไอ้ปุกี้ช่วยไอ้ยังไม่เต้ยังไม่ไอ้ปุกี้ช่วยยังได้ไอ้มิสดับทำปุกี้ชื่อหน้าได้ตีอ่ะไม่ทวีทมแน่ชัดแต่ซะจมลุยกาภายในโซกมาหลับพิบส่งกุ้มสดใต้จะได้ไอ้ช่วยตัวบ้ากันได้ไอ้ไอ้ออกคนอับรอมยังเตรียมสนาแต่จมลุยค้างจะบับหายจมมันสกายไทยที่มือตีตัวไอ้จับชนะก็มันเลยไอ้ส่งจมลุยไอ้เต้ดันน้ำหนึ่งแน่ได้จับชื่อไอ้ได้ตัวจะสลับก็เต้ได้ยังมันไอ้บัดบังคนใส่ตีจังไอ้รึแต่เต้รู้เรื่องแน่ในคลังไอ้ช่วยไอ้ดังไทยมาลงมิทวีนาทีมิทวีเกตโดยจีตะโกชนจมตีมวยมิทวีทอมมันตอนโจมเอาอีมานเชิงไฮลิคงคือจะมิทวีทอมตัวบาดึงกระไดหนึ่งเนี่ยมันไอ้ใจนู่นทีทีมตีประปรามรวยลินกาปิชนามุนอีมานตัวไอ้เนี่ยคือไอ้ชินามาปราบจึงทักมาช่วยไอ้ผู้ชิงจะมองปนในคณิชานชนะมันไอ้ช่วยยังไม่เต้ไอ้จึงช่วยไอ้เต้บัตรกายยืนหนึ่งปราบไอ้ยุบหายยังจังเถิดเตี้ยไอ้ลังติดโจเน่อกุนได้พรมมาชูป้าป้านึกอังนะปรกลยียีอักชมโจเนียงอาจจะวิ่งบ้านเปิดแม่เน่มันอาคิมกับดอกแม่เน่ไตรจูนเกมเอาไปใหญ่เตียงเปลมันจังเนี่ยใส่หนึ่งเจ๊ขยมมาเต้นเต้นเต้นไอ้ท่าจังบ้านกองอยู่หายเป็นจัดตีปากกระรุยหายปุยยังเตะสวนจีกองมุนรุยเตะมือก้นจีสกี้จังคร้อยจำแต่ยำใส่อังกฤษได้โจชัดมันไอ้ตีจังปุยยังเตะซุนกับซานเต้ป้าชายรุยหายยกนิ้วมือการสำแดงทำไมมาย่างมือเป็นเนียงกรุบอองตีนมันจังปุยยังเตะฟอนมแขกได้ดอนมองให้ยช่วยแม่นประหยัดอันเลี้ยเย้วู้เย้ที่บมพดนุ่มแข็งได้ครบนี้รองจ้ำบันทึกรุ่ยหายป้าแต่ยกประอบด่าไอ้ไอ้ยกตบเตะไอ้หมาย้ำหลอดตีจ้ำนั่นนี่ให้นะยี่ยี Happy birthday to you Happy birthday to you Happy birthday to daddy Happy birthday to
ุณหลงงงไงกำนัดป้าพอดอยู่หายรอฉันนำปุกยำตันเทินนมเค็ดอ้อยป้าฉันนำนี้บ้านเชียงคบกำนัดมันเนี่ยไอ้ขยำจังป้าไปอ้อยป้าอยู่หายเยอะๆฉลาดคือป้ามันกอบไปหนึ่งกุณกลายโกนครั้งหนึ่งป้ามันจังจูปาตีไอขยำคลาดมักมันสบายจันโดยฉันมันเห็นประทานนักป้าโกนหลงงงมักทามันเปรปาตีกาดักโกนกูอ้อยคลาดเชี่ยกาปัดได้เตะป้าประชิดไปหามาแต่งมาเจงกำหังดักโกนนะปู่ป้ากำเลงเลี้ยบานเตะป้าทับท่ากำดอกขยมเรียนฝ่าไอขยมปุกไก่เพศาจันดอยป้ายังฉันนะขยมสัญญาถ้าชอบลอยขึ้นให้สตับสำได้ป้าไปลองไอบ้านเล็กมือสมบูรณ์ก็ปอบบังขยมไอป้าป้าทุ่มมันไอปอบบังกุนเตยคนที่คนสำนอมระบบป่าระโฮป่าหนึ่งสลายหายหนึ่งในกบายคนชินเลยบอกบารายยิงเจ้าเชื่อถ่ายยิงกับเต็ดตีนี่เตี้ยองเปล่าตีนี่ห้ามจุบบารายเนี่ยจอบกุกกับมีสิทธิ์จุบบารายได้นึกฟื้นจังสมานนึกฟื้นบ้าบรรลุจ้าบ้านนึกพร้อมส่องลุยชมตกถักมีเรื่องไอ้เจ้าชูจ้าหายหนึ่งเฮ้ยลูกพันบ้าปาลกทวนจังติดขยมปิบะนังอากรในตินิติดนะสมตุไอ้ไอ้ปุกชมยิ่งคืนสันบานเตจำรู้จำชมตรนิงชมเมตัยจุบไรใสจังมหาริสุดเล่นบานเคยใจใสไงบ้านในตินี่อ้อยยิงสลับวิ่งอ้อยจึงยิงเล่นในตินี่หายทั้งไงได้ยิงใจเพลียบัดจังนาเตในตินี่หายตกจัดจ่อได้ตามเพลย์หรือกรอบสปินก็ยิงมันเติมขันไอ้หนึ่งใสจึงไรถูกได้ตัวสลับก็จะเรื่องยิงได้บ่มันเป็นหมัดสลับมันปรับอักชมเมทายปาร์ตี้ชมไอ้ทวนเจ้าไงเป็นนิชมเลงและชมนักบรรทุกโต้ขมิกไรอปาในตีใสจึงไรหนุกดันยิงใจมอตีนี่บรรทบหมอกก็ดันไอ้ตีดยิงปรับหายถ้าจะรักเกดโดยมาไอ้จังสดแต่จะใสจัดอักรอต้องอ่อนหนึ่งหมดปากกระดุจจะรัดปานจังเกตรมหนึ่งปามันบานเทือบอ้อยปามอตินี่ตกทำมือทายใจใสชอบทวีประประติดเตยชมกับพงปรังปอลขมิ้นทรอปขุดกงปาร์ตี้บ้านพดังตามสำรูลพดังไอชนะพองเต้าพดังยกเยอะๆมาวิ่งมันจังลัตพอลไอก็โดนยิงจังป้าก็มาเปรียบเทียมหนึ่งชมยิงเย่มันคอเตี้ยชนะมนุกเปลี่ยนยิงเตอร์ไอหนึ่งโอนโปรโอนใส่ไอก็ตกยิงโดนจิตสเตอร์ได้ยิงมันจังไอโกนใส่ไอสอบไอเอามวยชีวิตหนุ่มตียิงสมานแต่ไอเกิดยุ่งโดนยิงประเดี๋ยวประเดี๋ยวขมิ้นน่ะนะไอเปรียบหนึ่งป้าบ้านเหม็นเชื่อหรือเย่หนึ่งไอนะฮู้เล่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 โอ้โหมาตินี่คือนักดอรึงจ่าเมนยังมาตินี่มาดอมากาได้แต่คือไม่ไหนมากับน้อยชึงคือห่มใส่ชายที่ตามปิดยังไอ้บอบบองเตะเปื่อกันดาจอดบานไอ้ล้อหนึ่งอีมาติดทำช่วยกี้มันไอ้ดำไล่ลุยกับเตรมือพิสัทธานาพิพุนไอ้ได้มวยใครคือเตรจมไล่ชึงมวยเหมือนชิงจำปาไอ้จมโนปิคาโมรินก็มันนึ่งนอรอแวะได้ยิงสกจัดบอบบองพเตะโดยยศสินจำกุลใส่เปียกันดาอีมาไทยจังบาลสินจำกุลมาเนี่ยไอ้ขมิ้นมีทวีทอมช่วยปีบาดอนามนะโดยฉะนั้นยิงจังใช้เลยไอ้จึงมีทวีทอมคลิปมือนี้ประหารจะเกิดประมาณจบหายตึบเห็นอีกยี่ยืนเตรียมชูมาให้จะไม่หามดออกกุนกาบารินสกอลจึงมาดังไอที่ลิ้นพี่หุ่นอัตรีซองบ้ายมาได้จึงใช้ลอยที่ยังลุดตึกสำนักคุณชูมาให้นี่คือซองกุน
ยิงนึงไปยับบังใจสองไอ้บ้าน้อยฉับพบเธอขอบคุณช่วยเธอกูด้วยหน่อยจ้ะกูด้วยน่ะเรื่องนั้นในเชื้อชมไอ้ไทยนู่นไอ้ช่วยบานทีสมโตชมอยุดเหมือนยิ่งชมมินพิ้วช่วยประเทศนับบ้านบ้านผู้ยังบ้านเซิร์ฟปิดตรอบสมบัติระบาดไตตับปุ่นระบาดไอ้หายมุ่นเปลือกดักเปี้ยสนาสมเลนและชมวยไอ้จิเพลก้าเก็บบ้านยกกระไรจอดล้านอาเกียร์บอกเก็นั่งหมักเกยรวมเขียนนุ๊กเต้ตะดักกร้อมชมวยระบาดหมักเกยแต่มันเนี่ยหายนะไม่ก็อิมาไอ้สมานหมดดอท่าไตตับปุ่นไอ้เมียนลอยจานอย่างนี้แต่ไอ้ตกจดจ่อยังหอยนะก็ช่วยดันดามเพื่อเปียกกระดาลไอ้มาวิ่งนั่งคลายจีแบบเพียบทียังมันจังบ้านลอยตียังจังบ้านแต่กูนใส่ไงไอ้ขมิ้นลุยจันจำโกนอย่างไหมแต่การกัดได้ก็เตรมือทานเนี่ยนะบอกปิ้งกับตาปากเกจจันจำโกนบานลอเชียงได้หายเตรมือถากโกนเนยจมูกเนี่ยนะลอเชียงโดยฉะนั้นอีม้ามีนจมหนึ่งซอยไอ้ไอ้เตรปรับยื่นไอ้อ๋อตั้งที่ไอ้หมอเดวิดไอ้ยื่นนัดไอ้มาตินี่จ้องไอ้บรรทัวร่มไอ้ผักสระจันเปียเปิดนะมาคลาหันติดมาก้มอ้อยใต้สวรรค์อ้อยยังเอวตัววิ่งตัวบานเฮ้ยตามเปิดมนต์เปลี่ยนเรื่อยจังเก็บบ้านสอบยิงดอกถนัดจองสลับจมูกขึ้นแต่เฮ้ยบ้านเฮ้ยก้มบ้านเรียนฟรีใครบ้างเป็นยับแต่บ้านเรียนนี้ข้างมุกมีร้านยังไหมขนาดสลับเอ๊ะยังสลับจมูกขนาดเต้ขยันเหมือนไอเต้สงบอารมณ์สั้นบางยืดยืดรู้ชมเย็นขนาดจะบ้ากับบ้านจับเต้มีเรื่องไอการลังเต้ยุ่งไม่นั่งสกตาไม่กับปลายเชื่อมนุ่มเหมือนเตียนเชิงชอบประเล็กครวนเต้มูลยานุกีตังจะยกปากชมทุ่ยจะและชลุ่นหนึ่งชมปรุเตงจังกีนายโยกโกนใส่บรรจงกำหังเตียนฝ่ายโกนพัดพยรอดทั้งไงมันสบายเกิดตีชำยำเตยเป็นนะแต่บ้างบรรจงกอดจังฮะหมดเตยกอดกระปุกสำรานกอดสว่างดำมันล้างไว้ก็มันพะเนะได้กอดกูอดเป็นบรรทบตึกในชิวนมดักท้องสำรามติดเถิดเตะทอมคลันใส่รอทั้งไงขยำตรอมจะอัดให้ก้มชิวนังปลาเองจังมันเตะเตะบัดมอดหอบใบโรยเยอะเตะใบคนเองก้มท่าทั้งไงเนี่ยบัมราสำรามเตะไตรอยากจำเถิดส้มใบเนี่ยบัมรากระตรอมนังก้อนมันบ้านให้สมฉบได้บ้านให้บ้องหนึ่งเยื่อจมูกปลาบ้องทั้งไงนี่จะเลิกจองไกรบ้านได้จัดตนติดขยำนังจัดกาคนเองแม่ก้มดึงลูกตาเองมันจังมันเตะเตะไอ้ก่อนจังได้มังไงมังไงกันแต่เชิงแบบเซ็งไอ้มันตกยังเฉยมาไอ้ตีฮะตบตบบานเติงฉลาดบัดหมดเติงสลายจิตใจบ่าโลลามันเอายังไปเทียบยังเชิงถวายยังเฮ้ยไม่เต็มไอ้ตีปานองคนตบโดกไอ้นะมันมาเต้ดามาแต่เรียนให้ตาบัดเพะนั่งจมอกขยมโดให้จำเติงบานตีบานเชิงหนึ่งยืดนั่นนะไอ้ไอ้เชิงหนึ่งใหญ่ไอ้กอดตกจิตการอบรมช้ากุมเชิงไอ้บนเชิงไอ้คนแต่เรียนยามมันบ่ไปยับตะมุนเติงตกไอ้บองจูมาสามไงแต่ตะกอดเถื่อยืดยืดใบดองจะมาจิตตะกัดกำห้ามาดองกุมจังกุมจังจังกำหังกุมเชิงไอ้ชิดนะชบเต้ชิดนะชิดแรงได้ชบเต้บ้ามันแรงเต้ก็ดังเชิดเชิงนี่แรงได้ชื่อมันจังไอ้คนตรายชื่อมีนเป็นคลามีนแต่บันดอยกรอยมอกีก็ตะโดเป้บุคลิกสังคมอ้อยเกศเงยบอกปากพยมหายโยกตะดะนึ่งมันดลคราวชมดังชมคังคลังนะตรอมมันบ้านก็ชลุ่มชมุยเกยังคลังไอ้ท่าอ้อยลุยยังดอกมืนตื้อยังโปรมอมันดลไอ้น่าลุยขยันมันกระบัดสันยาเต้ทั้งไอ้กระไรหนังดัดอ้อยเท่าเทียบยังสลับก็มันดอกเลยไงได้แต่ขยันจะซาให้เลยทลายมันดลกับอ้อยตะเกยได้บ้าป้าจังได้ตามเพลย์ขยันก็มันเรียงไล่ปนังเจ้าอ้นชูท้ายไงเปิดท่าจมูกปลาบองไอเรือลังกรุปินการไปเกยมาเตะบอมนอดดับเตียนนุขย่ำกดดังกดจันอยู่ให้แต่บ้องถักกดชื่อกูอ่านนัดเติบขย่ำพร้อมไอกดนี้เป็นไอกดชี้ให้ได้ชนะกูแต่ตายให้โอนขมิ้นไม่ตาทลายไปเตะดับหนักการดับบ้องเกยขย่ำบ้องกดจมเปะเกยขย่ำมันช่วยสร้างขย่ำมันจมเปะปุบบ้องเต้บ้าจมเปะกับบ้องจมเปะขย่ำได้บ้องตะกัดไอจับมะตุกท่าบ้องวอดแต่โจ
กมโยกคนหมดเป็นเจงกำหังไอ้บ่โอนจังทเวบับแต่บ้องมันเนี่ยเธอบานเฮ้ยต้องอ่อยบ้องเธอจะจนร้องกรอแต่มันเนี่ยไอ้เนี่ยตัวใบบ้องสลังใส่เซ็งก็ในใจถ้ามาไปขยมนี่จะรักอักระก็ขยมจะเนี่ยทเวบ้องเมนใส่จังทากรบยังก็ขยมจะเนี่ยบังกอลังในคนไอ้เมนตีเรื่องนี้จบอยู่เฮ้ยโอนทาจังอบเพลิดทาจังจับดามทำไมตามปุ๊ดไปดามดอชอบโอนหมดบ้านออโต้ออยบองตีฉันไล่ปรับขยมเอากระลาฉันนำนี่เมนนักเกตีออตีบองกรนแต่จังปาเปิดตำเนตตำนองปูยึงในเจออกาจังกร้อยกำเถิดได้ขยมมันเอาหลงงติดไอ้ฮันไอ้กระเถิดโดยบองใจจนละมึงจังบ้องเธอเรื่องใจฉันอับใบปากเปิ้งแต่โอนใจแต่รบเลิกบ้องครูเปิลท่าบ้องกูแต่สลับสลับประมาทน้องก็ลบเลี้ยงโตเหมือนบ้านยังไม่ปีบ้าไอ้จำมันโตขยำไหมบ้องมันสังคมท่าโอนออโต้ไอ้บ้องตีบ้องกรนแต่มันจ้องไอ้โอนตกบ้องชื่อสตรีกรนแต่จ้องไอ้ครูซานี่มันโตถึงมุกให้มันไอ้คนใส่ผดเพยบ้องขมันสันนี่จะไปเจี๊ยดเต้บ้องหนูเย่กรบมัดท่ามันด้านนักใส่แม่เนี่ยนู่นไล่ละอ้อจ้องในเจสไอเบงโอนลุยมือบ้านบ้องไงบ้องเจริญขลุ่นเหม็นใส่สะเซจีปะลำโลกให้บ้าเจ็ดเฟอร์ปดไอขยำอัดโตเอาอีกันละชนะมันนี่อาไว้เด็กบ้องในใจนั่งเถื่อสบตาคลางคลายคลางคลายจังอ้อมันจังที่อีมามูริยะนี่บ้องชลุชมวยโอนก็เวทเนียชัดได้บ้องครองแต่จ้องสะเซ่บรรทุกอารมณ์บ้องมันได้เกิดอันเนี่ยเซ็งมือเตยชื่อบ้องเตยขยำตรายแรงเละขยำตรายแรงเละขยำตรายแรงเละไอ้สับชมเย็ดดิอ๋อสดำตาสดำตาปปุ่นไอ้ดังถ้าไอ้เมียนใส่สมบอกกร้าวอัดตัวไอ้เม้นแต่ตามพุทธอัดดิไอ้บาดเจ็บบังกอไปหาสเซเตจีปลอมลูกให้เตยปปุ่นไอ้ดังกระจังเลยอย่าตื้อเหมือนเม้นธรรมดาจังตีเยื่อในใจเมียนเขาได้ตัวอย่างนั้นก็เหมือนปากปอดดอกกาใบใจตรอบสะบัดนึกซึบจนจำโกนได้ตัวลากาหนึ่งใบใจดอกยกพอลใบใจโกนไอ้จิตทมไอ้ดังได้ตียังจ้องบ้านสนจำมือท้ายหนึ่งกรุบกรองรวมยังมันจ้องประกาศสังคริมหนึ่งเกตีบ้าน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 ไอ้แต่พวกยังเมียนไอกระซากรุบกรอนไปเจาะถาไอ้เติมจีเนะมือท้ายก้นจังเรื่องกระไดนี่ยังไอ้เมียนเพียรอยชนิดบากสาวนาการมุ่นจับดามสมอนุญาตไอ้ชมสมตุนเต็กมุ่นบากสาวนาการมาทั้งไงเติมชมปราบกรุบเนื้อถาชมจีเนะดำนางไอ้ก้นกระไดชมถ้วยกรุบเนื้อเมียนปัญหาลูกชับจับดามเต้เนสเลยจากร้อมชมเมียนไอกระซ่าหนังเปียปิดระบบสะใสจิตจันได้เป็นเจ้าถากโกนก็ได้ชมผ่านเยอะเติมจินเนตมือถ่ายโกนบรรทายเรียนสดกาหุบจกกากรรมสารตีเกย์ไอบุ๋มปิ้งกับตาบักเก็ตบานเตียงอ๋อไอเนสเลยจ้างมันได้ทเวอร์ไว้ดำใบโกนกรุบย่างสดแต่โกนก็ได้ชมจินเนตทเวอร์แต่มันไอเนสเลยจ้างพูดแต่รอกซี่บานสนาส้มไอโกนก็ได้ชมบ่บ้องทเวอร์จิกรูปิ้งเซ็ตให้บรรโตทเวอร์จิกรูอนาธาบรรโตดำใบเงี่ยสรุปมือถ่ายโกนเนสเลยจ้างคือเชื่อมนุษย์กุศลกางเงี่ยเกสลายหมกมัดจึงโกนใส่ขลุ่นไอ้เกเนื้อเชื่อมได้ขลาดทิศปีมุ่นลัตพอลโกนเรียนถอยจ่อเกเนื้อปราบได้ไวโกนทิศไอ้ในเจ็บบานท่านเนี่ยใส่จ้างมันไอ้กรุบกรองอารมณ์ระบบขลุ่นไอ้บ้านวิไอ้ปะปอลดอกการหลุดรอดระบบโกนใส่เกเชื่อมได้แต่อาสมัติเพียบมันเนี่ยมันสะซ้อมจึงจำโกนใส่เลยมันแม่นจังเต้มันแม่นจังเต้สกับอารมณ์สันท่านสันเย็นสกับอารมณ์สันขยำเธอกรับยันดับไอโกนใส่ลูกบ้านจะไอ้มนุษย์แบบนี้มองหมดบังไก่ขยำลูกนายมีจิตเมตตาเต้ฮะลูกจะทำไมเอ็นคลาเต้เจี๊ยจะเปิดบักขยมบาลูกนายแต่นัดดามแก่นังขยมขยมนังปะด้อชีวิตนังลูกเนี่ยใส่จังบ้านนายแต่กรุบกรองครูนายเหมือนบ้านขยมมีแต่ประกาศทางการดอสไลวิบีดเรื่องโกนนี้มีปัญหาอีมา
ยิ่งนี่ประมาณมัดบันตีขยำแต่ยอลันซันจบคะแนนในห้างตัวมกนุcười máu má không khi miếng bẩm nong thua bán nền tì khá nhầm dơ bắt đừng bẩn to nên khai chơi rừng ả sơ đo trong cầu nâng rô bố tình xong kháng ai tục phơ rô rùm khá niềm muối.ดอนจำโกนรวมคณีบานตีอับอพังอับอดเลิกไตรออกตำเละตึกขยำใจให้หลันคังปลุกขยำเป็นเลยอันเลิกใจโกดันมาได้ใจเลยไปเก็บปรำปีกตุ้งมันตรำแต่ปนังเตะเล่าเชื่อมนุษย์ได้ตกเพียบทลายทางสำคัญมาหรือฮอดมันกระจายแต่ซ่องแต่สไลน์นะมันประกาศถ้าเจ็ดนี่ไอซ่องออตี้มันนิ่งสไตล์จิการสมได้เนี่ยไอ้มันนี่ขยำคังเมนปลุกขยำคังเต็มกระได้ถามเมนขมิ้นปัญหามันจับการดอสไลบิเวดเรื่องก้นก็หนึ่งไอรับเท่าแตงเจ็บพระกาโอ้บรรลัยไปอยู่ให้ชอบจักเจไปเตี้ยไต้ใต้เราในใจไตรเรื่องกระไดนี่นังคล้ายจะเรื่องอะไรให้วิสเตอร์แต่เลือกเปียไว้ได้ลูกกระไดติดนิ่งตีมตีสั่นจำตัวคือจ้องมาช็อตเอาชมซีนุยต่อว่ากระไดจะมวยนิ่งขยันมันจะเรื่องกระบัดเท่าจะหัดพาเล่นแล้วคือจ้องตกเพลรู้มวยไอ้ลูกแต่ลูกบ้าเจ็ดดันน้ำก้อนหนึ่งขยมบ้านจังขยับบำเพ็ญบำนองเลิกฉุดมันนิ่งจังอย่างไหมมังกรการนี้เจ้าการเทวดารณกรรมขณีแต่เว้นแต่มองเป็นนักเคยใส่มันแอบนุมันตรำตามันเรียจัดเต้สเตอร์แต่โยธาบ้านโรเจทำไมติดน่าได้ละอ่อนจังแต่บ้านจะเป็นในอันแต่ขยันมันเนี้ยกูอิสระไปให้ช่วงปรับจราจรเลือกให้ถ้าปล้อมลูกเนี้ยกรอนเจตนาได้ไอ้เกจุนช่วงปนน้องช่วงมันสปันทำมีเนี้ยมือเคยตัวนี้เอาจากกรอมมือก็มันปะปอลดอกการอันดามเส้นจำได้บ้านจังรองจำแต่มือไต้บีระบ้านลูกลูกบ้านบักเอาแต่ให้ไอ้เบียขยำวิ้งลูกมันไอ้ดังระหดเนื่องเหมือนจองสลับจมูกขึ้นมันติดดังไอ้ก็ดับใบกุนใส่บานตีปิดดามาลอยเล่นเลยมันแม่นเฉลยมายางขยมก็มันคลาดเพื่อจะมันอุปีระได้ขยมเถอกาสหายเชียงโลกตั้งปิดดามไม่ก็นึกปลายเตยจะกลัวคลั่งจังเรื่องในตรัสโลกคนอันให้สู้ท่าคนโลกบ้านเถอไว้คลาดเตยเติบบังคับไอ้ใส่มันเนี้ยและกรอนแต่จังฉลองทั้งไงเขากำนัดเจมวยหนึ่งโลกเจเรียงรอชั้นน้ำปลายเจมากูอัคลาดโดยเจทั้งไงนี่เรือก็โลกแต่ลับแต่วิ้งเมื่อกันจับกับบ้านเมื่ออาจจะบ้าถักคนอันเจสัตย์เทหรืออ้อนในให้เจจำไรเรื่องนี้ไตรสูตรโลกครุนอันให้สู้ท่าครุนโลกเถื่อไว้คลาดได้แต่บังคับไอ้ใส่เหมือนเนี้ยได้กร่อนแต่จังฉลองทั้งไอ้กำนันหนึ่งโลกรอดชั้นนั้นปลายมาจีกูไอ้คลาดโดยจิตไทยนี้
ลงเตวินเมื่อกันจับกับบ้านเมื่อไรจะบาดเตยถ้าคนอังจิตสัตย์เทหรืออ้อนนี่ให้เกิดชีจำไร上天啊，你是不是在偷偷看笑话？明知我还没能力保护他，让我们相遇呀。上天啊，他最近是否不再失眠了？愿世间温情化作一缕风，代替我拥抱他。以后。